나에게 스쳐 들리는 무심한 그 한마디 Hello, hello. 조금 낯설어도 어색하지 않았던 좋은 느낌. 너에게 기대어도 되는 걸까 걱정스레 몹시 구겨진 진심을 펼쳐 보이면 Thank you, thank you. 그저 고맙다는 솔직함이 전해지고 있어. 그래요 Hello, hello. 귀여운 나의 천사여 언제나 나의 곁을 지켜줘요. 그리고 Thank you, thank you. 너에게 하고 싶은 한마디 No, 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 no. 고맙다는 그 말뿐이죠. 일부러 들리는 게 쉽진 않아. 그럴수록